สวัสดีพี่น้องสู่ผู้สู่คนจ้า มื้อนี้ก็อยู่กับสาวเอฟนะจ้า ช่องเกษตรอีสานเมืองยโสเนาะพี่น้องเนาะ ก็คือเก่าจ้า พามาเบิ่งงัวอยู่คอกจ้าพี่น้อง ช่วงนี้ก็จะเป็นหน้าฝนเนาะ เข้าหน้าฝนก็คือตัดหญ้าให้เนาะจ้าเนาะ ก็สิเอาออกขายไปสองสามตัวเนาะจ้า ก็สิเหลือน้อยลงเนาะ งัวก็สิเหลือ 13 ตัวเนาะจ้า ปัจจุบันนี้เนาะ หญ้าก็สิมีให้หลายขึ้นกว่าเก่า เพราะว่าขายออกไปแหน่มันก็สิน้อยลงนำเนาะจ้า แต่ก่อนก็มีประมาณ 17 18 ตัวเนาะจ้า อยู่ประมาณนี้ แล้วก็มาล่าสุดก็มีอยู่ 16 16 ว่าจ้ะ 16 บัดนี้ขายไปสาม อาทิตย์เมื่อกี้ขายไปสามตัว ก็เหลืออยู่ ตอนนี้ปัจจุบันก็เหลืออยู่ 13 ตัวเนาะจ้ะ ก็เดี๋ยวค่ะ พามาชมเนาะ อันนี้จะเป็นรุ่นเดียวกันเลยจ้ะ กำลังแยกนมจ้ะพี่น้อง รุ่นเดียวกัน เว้าง่ายง่าย ดื้อปานใดจ้ะซุ่ม ขายไปแม่ตัวหนึ่งกับผู้สองตัวเนาะจ้ะพี่น้อง ถืกตัวละหมื่น รุ่นใหญ่กว่านี้อีกเนาะจ้ะ รุ่นนี้เนาะ รุ่น 2 ปีแล้ว อันซุ่มนี้มันรุ่นปีเนาะจ้ะ ปี แล้วก็ให้ออกนมเนาะจ้ะ รุ่นประมาณปีหนึ่ง ให้ออกนม แล้วก็มีงัวกำพร้าเนาะจ้ะ ตัวหนึ่งเนาะ แม่เพิ่นตาย ก็ใหญ่ทันหมู่จ้ะ ก็ขายไปแล้วตัวหนึ่ง ตัวผู้เนาะจ้ะ รุ่นเดียวกัน เนี่ย ก็จะเหลือเป็นรุ่นเดียวกันเนาะจ้ะ พอดีกันเลย ส่ำๆ กันเนาะจ้ะ แม่เบิดทั้งสามตัวเนาะจ้ะ เป็นงัวนอกทั้งสามแม่เลยเนาะจ้ะ ลูกงัวนอก แต่ว่าตอนนี้งัวนอกงัวในก็บ่สำคัญแล้วเนาะจ้ะ เพราะว่าราคาตกตอนนี้นะ มันสิมีลูกอเมริกาเนาะจ้ะ VL โลโจ แล้วก็ KF31 เนาะจ้ะ KF31 นี่ก็ออกใหม่ล่าสุดเนาะจ้ะ ตัวนี้ก็สิได้ลูกผู้ ได้ลูกผู้เนาะจ้ะ ตัวนี้ ลูกเพิ่นนอนอยู่ งามอยู่จ้ะ ลูกอันหยังก็ก้าวไกลเนาะจ้ะ เป็นพันธุ์ใหม่ เพิ่นเพิ่งเอามาผสมตัวแรกเนาะจ้ะ ก็ผสมลองเบิ่งเนาะจ้ะ ก็ไคอยู่ นี่ก็แม่กับลูกจ้ะ ส่วนมากจะเป็นแม่กับลูก เอาแยงลงนะจ้ะ เพราะว่ามันค่ำแล้ว มีเทิงแมงวันเทิงยุงหลายคัก แม่ลูกนี่ แม่กับลูกเมื่อกี้ก็แม่ ลูกแม่เนาะจ้ะ นี่ก็แม่กับลูกอีกเนาะจ้ะ ส่วนมากก็จะเป็นแม่กับลูกจ้ะ แม่กับลูกเนาะ ลูกตัวผู้จ้ะ ตัวใหญ่ใหญ่ใหญ่ข้าวเดียว แม่เพิ่นตัวใหญ่ ตัวนี้ก็จะเป็นแม่แยกลูกเนาะจ้ะ ก็ผสมแล้วเนาะ ผ่านไปแล้วสามรอบ ก็รอลุ้นเนาะจ้ะ ว่าสิผ่านยาวๆ บ่เนาะ ตัวนี้ก็แม่แยกลูก บ่ทันได้ผสมเนาะจ้ะพี่น้อง จักติดอีหยังจ้ะ บ่ทันได้ผสม บ่ทันได้เป็นสัตว์เลย สงสัยสิบ่สมบูรณ์เนาะจ้ะพี่น้อง จ้ะ นี่ก็สิเหลืออยู่ประมาณนี้เนาะจ้ะ งัว มีซื้อเข้ามาแค่สองตัว นอกนั้นก็เป็นลูกคอกเบิดเนาะจ้ะ ฝากติดตามให้เด้อจ้ะ เป็นกำลังใจให้ช่องให้เด้อ ช่องเกษตรอีสานเมืองยโสจ้า